왕의 사랑을 받기 위해 중전을 모함하고 아들을 독살하려 한 후궁에 소름 끼치는 음모 인조와 귀인 조씨. 사람들은 나를 요부라 부른다. 나라를 망친 경국지색이라 손가락질한다. 하지만 나는 웃는다. 그들의 손가락질 따위가 무슨 대수란 말인가. 나는 천한 얼자로 태어나 스스로의 힘으로 구중궁궐 가장 높은 곳에 오른 여자다. 나의 무기는 칼도 창도 아니었다. 붉은 입술, 부드러운 살결, 그리고 늙은 왕의 귀에 속삭이는 달콤한 거짓말. 그것만이 내가 가진 전부였다. 인조 의심 많고 유약한 늙은 왕나는 그를 사로잡았다. 그의 눈을 가리고 귀를 막고 오직 나만을 바라보게 만들었다. 사랑? 그런 것은 개나 주라지. 내가 원한 것은 오직 하나, 내 아들이 용상에 앉는 것. 그러기 위해서라면 나는 무슨 짓이든 할 수 있었다. 중전을 모함하여 내쫓고 세자에게 독이 든 탕약을 먹이는 일까지도. 오늘 밤도 나는 왕의 침전으로 향한다. 얇은 비단옷 속에 차가운 독약병을 숨기고 얼굴에는 세상 가장 요염한 미소를 띤 채 역사는 밤에 이루어진다 했던가. 아니, 역사는 내 치마폭 안에서 다시 쓰일 것이다. 침전의 공기는 무겁고 탁했다. 늙은 왕의 병세가 깊어질수록 방 안에는 약재 냄새와 죽음의 냄새가 섞여 떠돌았다. 나는 숨을 죽이고 발소리를 죽여 안으로 들어섰다. 겹겹이 처진 붉은 장막을 걷어내자 금침 위에 힘없이 누워있는 인조의 모습이 보였다. 흰 수염은 헝클어졌고 눈밑은 검게 죽어 있었다. 천하를 호령하던 왕의 위엄은 온데간데 없고 그저 죽음을 기다리는 늙은 노인만이 있을 뿐이었다. 누구냐? 그가 쉰 목소리로 물었다. 나는 표정을 바꾸었다. 세상에서 가장 가련하고 애틋한 여인의 얼굴로. 소첩입니다, 전하. 얌전이옵니다. 내 목소리는 꾀꼬리처럼 맑고 고왔다. 그 목소리에 그의 흐린 눈동자가 번쩍 뜨였다. 오조 귀인인가 네가 왔구나. 그가 떨리는 손을 뻗었다. 나는 그 손을 두 손으로 감싸 쥐어 내 볼에 비볐다. 밤이 깊었습니다, 전하. 옥체 미령하신데 홀로 계시게 하여 송구하옵니다. 아니다. 내가 오니 방 안에 꽃향기가 나는구나. 그는 내 손을 잡아당겨 자신 쪽으로 끌었다. 나는 순순히 그의 품에 안겼다. 노인의 몸에서는 퀴퀴한 냄새가 났지만 나는 내색하지 않았다. 오히려 더 깊이 파고들어 내 향기를 그의 코끝에 묻혔다. 오늘을 위해 특별히 준비한 사양. 사내의 욕망을 자극하고 이성을 마비시킨다는 그 향이었다. 전하, 오늘은 안색이 좋아 보이십니다. 거짓말이었다. 그의 얼굴은 시체처럼 창백했다. 하지만 왕은 내 말에 어린아이처럼 좋아했다. 네가 곁에 있으니 기운이 나는 게지. 중전은 코빼기도 비치지 않는데 너만이 나를 챙기는구나. 그의 입에서 중전의 이름이 나오자 내 눈빛이 순간 서늘해졌다. 하지만 입가에는 여전히 미소가 걸려 있었다. 중전마마께서는 세자 저하를 챙기시느라 바쁘신가 봅니다. 전하보다는 저하가 더 중요하신 게지요. 내가 던진 작은 돌멩이가 그의 의심이라는 호수의 파문을 일으켰다. 인조의 미간이 찌푸려졌다. 괘씸한 것들 내가 아직 시퍼렇게 살아있거늘. 그가 기침을 토해냈다. 나는 얼른 그의 등을 쓸어내리며 물 한 잔을 건넸다. 고정하시옵소서, 전하. 전하께는 제가 있지 않습니까? 세상 모두가 전하를 등져도 저 얌전만은 전하 곁을 지킬 것입니다. 나는 일부러 옷고름을 느슨하게 했다. 물을 마시던 그의 시선이 내 하얀 목선을 타고 내려와 살짝 벌어진 저고리 사이로 향했다. 늙은 짐승의 눈에 욕망의 불꽃이 일었다. 아직 살아있구나.
색을 탐하는 본능만은. 이리 더 가까이 오거라. 그가 내 허리를 감싸 안았다. 소나기 힘이 제법 셌다. 나는 교태 섞인 웃음을 흘리며 그의 무릎 위에 앉았다. 전하, 이러시면 아니 되옵니다. 옥체 상하실까 두렵습니다. 네가 약이다. 너를 품어야 내가 산다. 그의 거친 손이 내 치마 속으로 들어왔다. 소름 끼치는 감촉이었지만 나는 신음소리를 내며 그를 자극했다. 아, 전하. 내 연기에 고무된 그는 더욱 대담해졌다. 얇은 속적삼이로 그의 손이 내 가슴을 더듬었다. 나는 눈을 감고 생각했다. 만져라. 마음껏 탐해라. 이 늙은 몸뚱이가 쾌락에 취해 허우적거릴수록 내 아들이 용상에 앉을 날은 가까워질 테니. 그날 밤 나는 인조의 곁을 지켰다. 격정적인 정사가 끝난 후 그는 내 팔을 베고 누워 가쁜 숨을 몰아쉬고 있었다. 나는 땀에 젖은 그의 이마를 닦아주며 본격적으로 독을 풀기 시작했다. 육체의 쾌락으로 무장해제된 지금이 가장 좋은 기회였다. 전하, 혹 흉한 소문을 들으셨습니까? 내가 조심스럽게 운을 떼자 그가 눈을 떴다. 무슨 소문 말이냐? 요즘 궁 안에 괴이한 물건들이 나돈다고 합니다. 저주하는 인형 같은 것들 말입니다. 저주? 감히 누가 궁 안에서 요사스러운 짓을 한단 말이냐? 그가 벌떡 일어났다. 미신을 맹신하는 그의 성정을 이용하는 것이다. 소첩이 듣기로는 중궁전 나인들이 밤마다 무언가를 땅에 묻는 것을 보았다는 자가 있습니다. 혹여 전하의 쾌유를 비는 것이라면 다행이겠으나 나는 말끝을 흐리며 짐짓 걱정스러운 표정을 지었다. 비는 것이 아니라 저주하는 것이라면? 그의 목소리가 떨렸다. 공포와 분노가 뒤섞인 목소리였다. 설마 하니 중전마마께서 그러실 리가 있겠습니까? 하오나 세자 저하께서 청나라에서 돌아오신 후로 중전마마의 태도가 예전 같지 않으신 것은 사실입니다. 전하께서 편찮으신 틈을 타 세자 저하께 보위를 넘기려 하신다는 말도. 닥쳐라. 그가 소리쳤다. 하지만 그것은 나를 향한 분노가 아니었다. 자신의 불안을 들킨 자의 비명이었다. 그는 병적으로 세자를 의심하고 있었다. 청나라의 문무를 받아들여야 한다고 주장하는 똑똑한 아들이 무능한 자신을 몰아낼까봐 전전긍긍하고 있었다. 나는 그 불안에 기름을 부은 것이다. 송구하옵니다, 전하. 소첩이 죽을 죄를 지었습니다. 천한 것이 감히 국본을 논하다니요. 나는 바닥에 납작 엎드려 울먹였다. 그러자 그가 내 어깨를 잡아 일으켰다. 아니다. 내 말이 맞다. 그들이 나를 죽이려 하는구나. 내 아들과 마누라가 작당을 하고 나를 몰아내려 해. 그의 눈에 광기가 서렸다. 성공이다. 전하, 너무 심려치 마십시오. 제가 낱낱이 밝혀내겠습니다. 전하를 해하려는 자가 누구든 제가 가만두지 않겠습니다. 나는 그의 가슴에 얼굴을 묻으며 속으로 웃었다. 중전, 당신의 자리는 이제 내 것이다. 당신이 고고한 척하며 나를 벌레 보듯 할 때 나는 당신의 목을 칠칼을 갈고 있었다. 오직 너뿐이다. 내 편은 너 하나뿐이야. 인조가 나를 으스러지게 끌어안았다. 나는 그의 등 뒤에서 차갑게 눈을 빛냈다. 그래요, 전하. 당신 편은 나뿐이죠. 당신이 내 손바닥 안에서 놀아나는 꼭두각시로 남아있는 한 마리예요. 그날 밤 나는 다시 한번 그를 받아들였다. 늙은 왕의 탐욕스러운 손길이 내 몸을 훑을 때마다 나는 중전이 폐위되고 사약을 받는 모습을 상상했다. 그 짜릿한 상상이 나를 적게 만들었다. 쾌락은 단순한 육체의 유의가 아니었다. 그것은 권력을 향한 나의 재물이자 승리를 위한 축배였다. 더 깊이 안아주세요, 전하. 나의 신음소리가 어두운 침전을 가득 채웠다.
그것은 사랑의 속삭임이 아닌 파멸을 부르는 악마의 주문이었다. 중전이 내쳐진 것은 순식간이었다. 내가 심어놓은 나인이 중궁전 뜰에서 저주 인형을 찾아냈다고 고변했을 때 인조의 눈은 뒤집혀 있었다. 억울함을 호소하는 중전의 피 맺힌 절규는 나의 거짓 눈물 앞에 힘없이 묻혔다. 패서인이 되어 궁을 떠나는 중전의 뒷모습을 보며 나는 회심의 미소를 지었다. 하지만 아직 끝난 것이 아니었다. 더 큰 산이 남아 있었다. 소현세자. 청나라에서 돌아온 세자는 백성들의 기대를 한 몸에 받고 있었다. 명석하고 개방적이며 건강했다. 늙고 병든 인조와는 모든 것이 정반대였다. 그것이 인조를 더욱 미치게 만들었다. 나는 그 열등감을 파고들었다. 비가 추적추적 내리는 오후였다. 인조는 침전에서 벼루에 먹을 갈고 있었다. 멍하니 먹물만 응시하는 그의 눈은 퀭했다. 나는 다과상을 들고 조용히 들어갔다. 전하, 꿀물입니다. 드시고 하십시오. 두어라. 그는 내 얼굴도 보지 않고 대답했다. 기분이 좋아 보이지 않았다. 세자가 가져온 청나라의 신문물을 보고 심사가 뒤틀린 모양이었다. 전하, 오늘 세자 저하께서 청나라 사신과 독대하셨다지요? 내가 짐짓 아무렇지 않은 듯 물었다. 붓을 쥔 그의 손이 멈칫했다. 그랬지 아비인 나도 모르게. 자기들끼리 쑥덕거렸더구나. 저하께서 청나라 황제의 신임을 크게 받고 계신다 들었습니다. 오죽하면 황제가 전하보다 세자 저하를 더 왕제로 여긴다는 소문까지. 닥쳐라. 그가 벼루를 집어던졌다. 쨍그랑 벼루가 깨지며 검은 먹물이 바닥에 튀었다. 내 하얀 치맛자락에도 검은 얼룩이 졌다. 나는 놀란 척하며 그 앞에 무릎을 꿇었다. 죽여주시옵소서, 전하. 소첩이 입이 방정이라. 시정잡배들의 헛소문을 입에 담았습니다. 시정잡배들의 헛소문이라. 그가 이를 갈았다. 백성들이 그리 떠든단 말이냐? 늙은 왕은 물러나고 젊은 세자가 왕이 되어야 한다고? 아니옵니다, 전하. 그럴 리가 있겠습니까? 하오나, 세자 저하께서 가져오신 물건들을 보면 마치 스스로 왕이 된 듯 거드름을 피우시는 것 같아 소첩은 그저 전하가 걱정될 뿐입니다. 나는 그의 무릎을 잡고 올려다보았다. 눈물 고인 내 눈망울에 그의 흔들리는 동공이 비쳤다. 용포는 오직 전하의 것입니다. 누구도 설령 아들이라 해도 넘봐서는 아니 됩니다. 헌데 세자 저하께서는 너무 성급하신 듯합니다. 내 말은 독화살이 되어 그의 심장에 박혔다. 아들에 대한 사랑은 이미 질투와 공포로 변질되어 있었다. 그는 내 어깨를 잡아 일으켰다. 그의 손이 부들부들 떨렸다. 그래 내 말이 맞다. 그놈이 나를 우습게 보는 게야. 청나라 오랑캐들을 등에 업고 이 아비를 몰아내려 해. 그의 눈에서 이성의 빛이 사라졌다. 이제 그는 세자를 아들이 아닌 정적으로 보고 있었다. 전하, 강건하셔야 합니다. 그래야 이 나라를 그리고 우리 아이들을 지킬 수 있습니다. 나는 그의 가슴에 얼굴을 묻으며 쐐기를 박았다. 제가 돕겠습니다. 전하의 옥자를 위협하는 자는 그 누구라도 용서치 않겠습니다. 나의 속삭임은 달콤한 맹세처럼 들렸겠지만 실은 피의 숙청을 예고하는 선전포고였다. 세자야, 미안하구나. 너는 너무 똑똑해서 탈이다. 내 아들이 살려면 내가 죽어야 한다. 그날 밤 인조는 술을 찾았다. 취하지 않고서는 견딜 수 없는 불안감이 그를 덮친 것이다. 나는 독한 술을 계속 따랐다. 한 잔, 두 잔. 그의 눈이 풀리고 혀가 꼬이기 시작했다. 얌전아 나는 외롭구나. 아무도 나를 믿지 않아. 다들 내 자리를 노리는 하이에나 같아. 제가 있지 않습니까? 전하의 영원한 꽃, 얌전히 여기 있습니다.
나는 그의 술잔을 빼앗아 내려놓고 내 저고리 고름을 풀었다. 술보다 더 달콤한 것을 드리지요. 속적삼을 벗어내리자 촛불 아래 내 하얀 나신이 드러났다. 풍만한 가슴과 잘록한 허리, 뽀얀 살결. 늙은 왕의 시선이 내 몸에 고정되었다. 욕망이 그의 눈을 덮었다. 불안도 의심도 잠시 잊은 듯했다. 오, 곱구나. 정말 고와 넌 늙지도 않는구나. 그가 짐승처럼 내게 달려들었다. 나는 그를 피하지 않고 받아들였다. 그의 거친 수염이 내 목덜미를 훑고 투박한 손이 내 가슴을 움켜쥐었다. 아우저나 너무 뜨겁습니다. 나의 교태 섞인 신음에 그는 더욱 흥분했다. 그는 나를 침상에 눕히고 내 위로 올라탔다. 늙고 병든 몸이었지만 욕망 앞에서만은 기이한 힘을 발휘했다. 세자 놈이 내 자리를 노려도 널 빼앗기진 않겠다. 넌 내 것이다. 그가 헐떡이며 말했다. 나는 그의 목을 끌어안고 다리로 그의 허리를 감았다. 예, 전하. 저는 전하의 것입니다. 그러니 세자 저하를 조심하십시오. 그가 왕이 되면 제일 먼저 저와 우리 아이들을 죽일 것입니다. 절정으로 치닫는 순간 나는 다시 한번 독을 주입했다. 쾌락과 공포를 동시에 심어주는 것. 그것이 나의 지배 방식이었다. 그의 움직임이 격렬해졌다. 마치 세자에 대한 분노를 내 몸에 쏟아붓는 듯했다. 나는 고통과 쾌락이 뒤섞인 비명을 질렀다. 하윽, 전하. 나의 부추김에 그는 이성의 끈을 놓아버렸다. 짐승의 교미처럼 원초적이고 폭력적인 정사였다. 땀과 타액이 뒤범벅되었다. 방 안에는 음탕한 소리와 살 부딪히는 소리만이 가득 찼다. 마침내 그가 내 몸 위로 무너져 내렸다. 그는 기진맥진하여 숨을 몰아쉬었다. 나는 그의 등 뒤에서 차갑게 웃었다. 이제 됐다. 그의 머릿속에는 세자는 적이다라는 공식이 쾌락과 함께 깊이 각인되었을 것이다. 전하, 사랑합니다. 부디 저를 지켜주세요. 나는 거짓 사랑을 속삭이며 그의 젖은 머리카락을 쓸어 넘겼다. 내 손길은 부드러웠지만 그 손끝에는 보이지 않는 독이 묻어 있었다. 소현세자, 이제 내 운명은 바람 앞에 등불이다. 이 늙은 짐승이 너를 물어뜯을 준비를 마쳤으니까. 세자가 자리에 누웠다. 학질 말라리아이라 했다. 청나라에서 고생을 많이 한 탓에 몸이 허약해진 것이라 의원들은 진단했다. 하지만 나는 알았다. 그것은 마음의 병이라는 것을. 아비인 인조의 냉대와 의심이 그를 병들게 한 것이다. 하늘이 내게 준 기회였다. 나는 내 처소 깊숙한 곳, 비밀 금고를 열었다. 그곳에는 비소가 든 작은 병이 있었다. 무색무취의 맹독. 조금씩 쓰면 사람을 서서히 말려 죽이고 한 번에 쓰면 심장을 먹게 한다는 죽음의 가루였다. 나는 떨리는 손으로 병을 집어들었다. 손끝이 차가워졌지만 마음은 그 어느 때보다 뜨겁게 타올랐다. 내 아들 숭성군. 그 아이를 용상에 안치려면 이 장애물을 치워야 한다. 마마, 의녀가 탕약을 준비하고 있습니다. 신복 나인이 들어와 속삭였다. 나는 고개를 끄덕이고 독약병을 그녀에게 건넸다. 실수해선 안 된다. 누구도 눈치채지 못하게. 침 하나 들어갈 틈 없이 완벽해야 해. 명심하겠습니다, 마마. 세자 저하의 쾌유를 비는 특별한 약재라 전하겠습니다. 나인의 눈빛에도 서늘한 살기가 돌았다. 그녀가 나가고 나는 거울 앞에 앉았다. 거울 속에 나는 웃고 있었다. 아름답고 잔인하게 나는 붉은 연지를 입술에 발랐다. 마치 세자의 피를 머금은 것처럼 붉게. 미안해하지 마라, 얌전아. 왕실은 원래 피로 씻고 피로 닦는 곳이다. 내가 죽이지 않으면 내가 죽는다.
스스로에게 주문을 걸 듯 중얼거렸다. 그날 오후 탕약은 세자의 처소로 들어갔다. 인조가 보낸 약이라 하여 세자는 의심 없이 마셨다고 했다. 아비가 주는 사랑이라 믿었을까? 가여운 것 그 약이 내 명주를 끊을 독인 줄도 모르고 나는 내 아들 숭성군을 무릎에 앉히고 동화책을 읽어주었다. 옛날에 용감한 왕자가 나쁜 형을 물리치고 왕이 되었답니다. 내 목소리는 다정했지만 그 내용은 섬뜩한 예언이었다. 창밖으로 까마귀가 울었다. 죽음의 사자가 궁궐 지붕 위에 내려앉고 있었다. 그날 밤 궁궐은 폭풍 전야처럼 고요했다. 하지만 그 고요함 밑에는 거대한 소용돌이가 휘몰아치고 있었다. 세자의 병세가 급격히 악화되었다는 소식이 은밀한 정가를 타고 권례에 퍼졌다. 온몸이 검게 변하고 눈과 코, 입, 귀 등 7구멍에서 검은 피를 쏟고 있다고 했다. 독이 전신에 퍼져 혈관을 터뜨리고 있는 것이다. 이제 곧 비보가 전해질 것이다. 나는 그 순간 가장 완벽하고도 확실한 알리바이가 필요했다. 내가 세자의 죽음과 무관하다는 것을 증명해줄 유일한 증인, 바로 왕의 침전이었다. 나는 목욕 재개를 하고 가장 화려하고 야한 속옷을 챙겨 입었다. 얇은 사로 만든 붉은 저고리는 살결을 훤히 비추었고 치마는 걷기만 해도 허벅지가 드러나도록 옆이 깊게 트여 있었다. 진한 사양 향수를 목덜미와 가슴골 그리고 허벅지 안쪽에 뿌렸다. 이 향기는 사내의 이성을 마비시키고 짐승 같은 본능만을 깨우는 최음제와도 같았다. 오늘 밤 왕은 나에게 취해 아무 소리도 듣지 못해야 한다. 세자의 비명도 궁인들의 통곡도 그 어떤 불길한 소리도 그의 귀에 닿지 않게 해야 한다. 오직 나의 신음소리만이 그의 세상을 가득 채워야 한다. 침전에 들어서자 인조는 불안한 듯 서성이고 있었다. 촛불 그림자가 그의 얼굴에 깊은 그늘을 드리웠다. 세자의 병세가 심상치 않다더구나. 의원 놈들은 도대체 뭘 하는 건지. 내 탕약을 먹고 더 나빠졌다니 사람들이 나를 뭐라 하겠느냐. 그는 아들의 안위보다 자신의 체면과 세간의 이목을 더 걱정하고 있었다. 비정한 아비. 하지만 그 비정함이 나에게는 방패가 되어 주었다. 전하, 너무 심려치 마십시오. 하늘이 전하의 뜻을 아실 것입니다. 세자 저하의 명이 다한 것이지 어찌 전하의 탓이겠습니까? 나는 그에게 다가가 뒤에서 부드럽게 끌어안았다. 풍만한 가슴을 그의 등에 밀착시키고 향수 냄새를 풍겼다. 오늘 밤은 아무 생각도 하지 마시고 저만 봐주세요. 전하의 머릿속을 어지럽히는 모든 근심을 제가 지워드리겠습니다. 내 손이 뱀처럼 그의 가슴을 타고 내려와 골룡포 띠를 풀었다. 스르르 옷이 흘러내리고 나는 그를 침상으로 이끌었다. 인조는 내 손길에 힘없이 끌려왔다. 그의 눈동자가 내 붉은 저고리 속 비치는 살결에 꽂혔다. 욕망이 공포를 덮어버리는 순간이었다. 얌전한 나는 무섭구나. 왠지 모르게 피 냄새가 나는 것 같아. 제 향기만 맡으세요. 피 냄새 따위 나지 않습니다. 이곳엔 오직 전하와 저, 그리고 우리의 사랑뿐입니다. 나는 그의 입술을 덮쳤다. 그가 더 이상 말을 하지 못하도록, 혹여 들려올지 모를 비명소리를 듣지 못하도록. 우리는 짐승처럼 엉겨붙었다. 나는 평소보다 더 격렬하고 요란하게 몸을 움직였다. 아, 전하, 더 깊이 안아주세요. 내 교성은 과장되었고 몸짓은 필사적이었다. 인조는 나의 적극적인 태도에 미친 듯이 흥분했다. 그는 내 머리채를 잡고 거칠게 허리를 움직였다. 늙은 왕의 몸에서 뿜어져 나오는 열기와 땀 냄새가 역겨웠지만 나는 그것을 쾌락의 증거인 양 받아들였다.
그래, 너밖에 없다. 이 세상 천지에 나를 위해 주는 건 너 하나뿐이야. 너만이 나를 살게 해. 그의 절규 섞인 신음이 방 안을 울렸다. 그때 멀리서 웅성거리는 소리가 들렸다. 저하, 세자 저하, 정신 차리시옵소서. 하는 다급한 외침이 바람을 타고 희미하게 들려오는 듯했다. 세자가 숨을 거두는 모양이었다. 인조가 동작을 멈추고 귀를 기울이려 했다. 무슨 소리가? 아무 소리도 아닙니다. 전하, 제 목소리만 들으세요. 제 사랑만 느끼세요. 나는 그의 얼굴을 두 손으로 감싸쥐고 다시 키스했다. 혀를 깊숙이 밀어넣고 다리로 그의 골반을 강하게 조였다. 그가 정신을 차리지 못하게 쾌락의 늪으로 더 깊이 끌어당겼다. 내 손톱이 그의 등짝을 핥히었다. 붉은 손톱 자국이 났다. 하윽, 얌전아. 죽을 것 같구나. 너무 좋아 미칠 것 같아. 그의 신음소리가 커질수록 밖의 곡소리는 묻혀갔다. 나는 웃고 있었다. 쾌락에 일그러진 왕의 얼굴을 보며 승리의 미소를 지었다. 드디어 죽었다. 내 아들의 앞길을 막던 거대한 산이 무너졌다. 8년을 기다려온 순간이었다. 나는 이 순간을 영원히 기억하기 위해 더욱 격정적으로 왕을 탐했다. 제 것입니다. 이 나라도 전하도 용상도 다 제 것입니다. 아무에게도 뺏기지 않을 것입니다. 나는 절정에 다다르며 소리쳤다. 인조는 그것이 자신을 향한 사랑의 고백인 줄 알고 나를 으스러지게 안았다. 오냐, 다 주마. 너에게 다 주마. 내 목숨까지 다 가져가라. 나는 가쁜 숨을 몰아쉬며 천장을 바라보았다. 천장의 용무늬가 나를 내려다보고 있었다. 그래, 봐라. 내가 이겼다. 피와 정액으로 얼룩진 이 침전에서 나는 새로운 왕의 어미로 다시 태어났다. 밖에서는 이제 본격적인 통곡 소리가 들려오기 시작했다. 아이고 저하, 가시면 아니 되옵니다. 궁녀들의 울음소리가 밤하늘을 찢어놓았다. 하지만 내 귀에는 그 소리가 승전고승리를 알리는 북소리처럼 들릴 뿐이었다. 내 품에 안겨 잠든 늙은 왕을 보며 나는 차가운 미소를 지었다. 잘 가십시오, 세자저하. 당신의 자리는 이제 내 아들 숭성군의 것입니다. 세자의 장례는 치러졌고 궐 안에는 무거운 침묵만이 감돌았다. 사람들은 수군거렸다. 세자의 시신이 온통 검게 변해 있었고 이목구비에서 피가 흘러나왔다고 독살설이 파다하게 퍼졌다. 하지만 누구도 감히 입 밖으로 내지 못했다. 왕이 침묵하고 있었기 때문이다. 인조는 아들의 죽음 앞에서 기이할 정도로 냉담했다. 아니, 오히려 홀가분해 보였다. 그것은 내가 그에게 심어준 독, 의심이 뼛속까지 퍼졌다는 증거였다. 그는 아들이 죽은 것이 아니라 정적이 사라진 것으로 받아들이고 있었다. 나는 승자가 되었다. 중전은 쫓겨났고 세자는 죽었다. 이제 남은 것은 내 아들 숭성군을 세자로 책봉하는 일뿐이었다. 나는 매일 밤 인조의 곁을 지키며 그를 조종했다. 전하, 숭성군이 얼마나 영특한지 모릅니다. 벌써 천자문을 다 떼었습니다. 이 아이가 보위에 오르면 성군이 될 것입니다. 그래? 역시 내 핏줄이구나. 내가 잘 키운 덕이다. 그는 내 무릎을 베고 누워 아기처럼 웃었다. 천하를 호령하던 왕은 이제 늙고 병든 노인, 내 말 한마디에 울고 웃는 꼭두각시가 되어 있었다. 나는 그의 흰 머리카락을 쓰다듬으며 이 늙은 사내를 마음껏 유린하는 희열을 즐겼다. 하지만 권력의 달콤함은 그리 오래가지 않았다. 인조의 병세가 급격히 악화된 것이다. 그가 죽으면 나의 방패막이 사라진다. 나는 초조해졌다. 아직 숭성군이 세자로 책봉되지 않았는데
이대로 그가 죽어버리면 모든 것이 물거품이 될 수 있었다. 전하, 일어나십시오. 아직 하실 일이 많습니다. 숭성군을 세자로 책봉하셔야지요. 어명을 내려주십시오. 나는 병상에 누운 그를 흔들며 애원했다. 하지만 그는 초점 없는 눈으로 허공만 바라볼 뿐이었다. 그의 입술이 달싹거렸다. 얌전아 춥구나. 너무 추워. 저기 세자가 보인다. 검은 피를 흘리며 나를 노려보고 있어. 아바마마, 왜 저를 죽이셨습니까? 하고 묻는구나. 그는 헛것을 보며 공포에 떨었다. 엇보였다. 아들을 죽인 아비가 겪어야 할 지옥이었다. 나는 그의 입을 막았다. 헛소리 마십시오. 세자는 병으로 죽었습니다. 전하와는 상관없는 일입니다. 정신 차리세요. 나의 외침은 공허하게 울렸다. 그의 생명은 꺼져가는 촛불 같았다. 나는 알았다. 나의 시대도 저물어가고 있음을. 태양이 지면 달이 뜨는 것이 아니라 칠흑 같은 어둠이 찾아올 것임을. 그날 밤 나는 마지막으로 화려하게 치장했다. 붉은 비단옷을 입고 가장 아끼는 비치 비녀를 꽂았다. 그리고 인조의 침상 옆에 앉았다. 전하, 저를 보십시오. 제가 얼마나 아름다운지 보십시오. 당신이 사랑했던 여인입니다. 그가 힘겹게 눈을 떠 나를 보았다. 아, 얌전아 곱구나. 여전히 고워. 너는 늙지도 않는구나. 그의 손이 내 손을 잡으려다 힘없이 떨어졌다. 나는 그 손을 잡아 내 얼굴에 대었다. 차가웠다. 죽음의 냉기였다. 전하, 약속해 주세요. 저승에 가서도 저를 지켜주겠다고. 저들을 막아주겠다고. 당신이 데려온 이 지옥에서 나를 꺼내주겠다고. 그러마 내가 너를 지켜주마. 그는 말을 잇지 못하고 숨을 헐떡였다. 나는 그의 귓가에 속삭였다. 사랑했습니다, 전하. 아니, 당신의 권력을 사랑했습니다. 당신이 가진 용상을, 당신이 가진 힘을 사랑했습니다. 당신은 내게 사내가 아니라 하늘로 올라가는 사다리였습니다. 그것은 참회이자 조롱이었다. 그는 내 말을 들었을까? 그의 눈에서 눈물 한 방울이 주르륵 흘러내렸다. 그리고 숨이 멈췄다. 인조, 조선의 16대 왕이자 내 남자였던 사내가 허망하게 떠났다. 그의 죽음과 함께 궁궐의 공기는 차갑게 변했다. 효종이 즉위하자 나를 향한 칼날들이 드러나기 시작했다. 저주 인형 사건의 진상이 밝혀지고 세자 독살의 배후로 내 이름이 거론되었다. 나는 알았다. 이제 파멸뿐이라는 것을. 숭성군은 유배를 갔고 나는 차가운 감옥에 갇혔다. 사약이 내려진 날 나는 담담하게 받았다. 하얀 소복을 입고 마당에 꿇어앉아 사발을 들었다. 검은 액체. 이것이 내가 세자에게 먹였던 그 독과 같은 맛일까? 억울하냐 묻지 마라. 나는 후회하지 않는다. 천한 얼자로 태어나 왕을 가지고 놀았으니 이만하면 화려한 인생 아니더냐. 내 치마폭 아래서 왕이 울고 웃었으니 나는 한 시대를 풍미한 여인이다. 나는 하늘을 올려다보았다. 붉은 노을이 지고 있었다. 마치 내가 흘린 피처럼, 내가 태운 야망처럼 붉고 아름다웠다. 사약을 들이켰다. 목구멍이 타들어가는 고통이 밀려왔다. 내장이 뒤틀리고 눈앞이 흐려졌다. 고통 속에서 환영이 보였다. 인조가 나를 향해 손짓하고 있었다. 그 옆에는 검은 피를 흘리는 소현세자가 서 있었다. 이리 온, 얌전아 내가 기다렸다. 우리 함께 가자. 나는 피 묻은 입술로 웃었다. 갑니다, 전하. 지옥 끝까지라도 따라가서 다시 당신을 유혹하겠습니다. 당신은 영원히 내 것입니다. 내 몸이 차가운 땅바닥으로 무너졌다. 붉은 비단 치마가 꽃잎처럼 펼쳐졌다. 조선을 뒤흔들었던 악녀, 귀인 조 씨의 마지막은 그렇게 처참하고도 화려했다.
역사는 나를 요부라 기록할 것이다. 나라를 망친 간악한 후궁이라 손가락질할 것이다. 하지만 상관없다. 나는 내 욕망에 솔직했고 누구보다 치열하게 살았으니까 어둠이 나를 덮쳤다. 영원한 밤이 시작되고 있었다. 나의 이야기는 여기서 끝이 나지만 나의 도끼는 이 궁궐 구석구석에 영원히 남아있을 것이다. 사랑을 가장한 욕망, 충심을 가장한 배신. 인조와 귀인 조 씨의 이야기는 권력 앞에 무너진 인간의 가장 추악하고도 나약한 모습을 보여줍니다. 왕의 눈과 귀를 막고 세자마저 죽음으로 몰아넣은 그녀의 음모는 결국 자신의 파멸로 끝이 났습니다. 하지만 그녀가 남긴 치명적인 독은 조선 역사에 씻을 수 없는 상처로 남았습니다. 밤의 역사, 그 어둡고 은밀한 이야기. 지금까지 역사는 밤에였습니다.